안녕하세요. 이리 리포터 신정호입니다. 오늘은 저희 신제품 SOS 노즈판 스프레이 효과를 한번 실험해보기 위해 제가 이 자리에 나왔는데요. 매일 10시간이나 힘든 업무에 시달리면서 늘 피곤에 쩔어있는 강남구 역삼동에 사는 천재민 씨에게 한번 실험해보려고 합니다. 자, 그럼 먼저 그의 하루 일과를 살펴보도록 할까요? 스물아홉 살의 재민 씨는 쇼핑몰에서 배송 관련 업무를 담당하고 있습니다. 그리고 오늘 그 업무가 시작됩니다. 부지런히 나르고 옮기고 바쁜 재민 씨. 몇 안 되는 남성 직원인 재민 씨에겐 힘쓰는 일은 일선다반사입니다. 남 직원들이 원체 없어서 몸 쓰는 일이야 뭐 원래 그러려니 하죠. 그냥 하는 거예요. 잠이나 좀 원 없이 푹 잡았으면 좋겠네요. 그래도 점심시간만큼은 여유롭게 만끽하는 재민씨. 표정이 여간 행복해 보이네요. 시간을 보니 업무 시간까진 약간 여유가 있는데요. 재민씨는 막간을 이용해 쪽잠을 자기로 합니다. 피곤한지 금방 잠들어 버리고만 재민씨. 얕게 코골이마저 누리는 모습이 안쓰러워 보입니다. 이때 필요한 밀키드레스 노즈판 스프레이 제가 한번 뿌려보겠습니다. 워낙 고단한 데다 급하게 골아떨어져서 깰 법한데도 계속 자네요. 신기하게도 점점 코골이가 잦아들어가는 것을 볼 수 있습니다. 저기요, 천재민 씨. 그만 주무시고 일어나셔야죠. 저희 점심시간이 끝났어요. 1시가 넘었어요, 지금. 얼른 일하러 가셔야죠. 자, 어떠셨나요? 저희 밀키드레스 SOS 노즈판 스프레이 효과. 괜찮았죠? 주변 사람의 코골이 때문에 너무 신경 쓰인다 하시는 분들, 저희 SOS 노즈판 스프레이 추천해 보시길 바랄게요.